上年呢个时候我喺边度，好似已经唔记得咗。在我心里，明明鍾意有细节感受生活，期望有一天我跟你，点解一直又会怀疑自己活得唔够多？在天际雨，成功应唔应该系我嘅人生目标？白云上闯一闯，点样先叫做成功？几多失意，还是要挺身一搏？如果我要出名，可能出街都出唔到，仲点可以同路过嘅人多入爱河？虽然我冇份写自己喺其他人嘅故事做咩角色，明白我此生，但最起码自己嘅追梦故事支笔由我揸。我知我会用每一滴墨水去写一个无悔的人生。